या सायों का रुख मोड़ना। जब तक है जान, रहम दुआओं से। जब तक है जान, जब तक है जान। আসসালামু আলাইকুম, my sweet viewers, welcome back to my channel. কিতা খবর সকল, ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। আর এখন অইলো গিয়া সকাল, আমি পরোটা হেদিরাম। তো সকাল সকাল আমরা ঘুম থাকি উঠিয়া পয়লা এখারা নাস্তা করার পরে এখন অইলো গিয়া 10:30টা বাজের, হালকা একটু ভারি নাস্তা করি। আজকে আলিশার আব্বু ঘরো আছইন, আলিশা জিবরান স্কুলো আছইন এখন। তো আমরা এখন হালকা একটু ভারি নাস্তা করমু, ঘরো রান্না বান্না কাম কাজ আছে। তো একটা অভ্যাস অই গেছে, সকালবেলা একবারে ঘুম থাকি উঠিয়া কিছু ভারি খাওয়া যায় না, পাতলা সাতলা কিছু চা বিস্কিট বা নরমাল যেটা ঘরো আছে ওটা দিয়া নাস্তা করিয়া পরে 10:30টা 11টার দিকে একটা ভারি নাস্তা নিলে কি দেখা যায় লেটে খাওয়া অয়, 3:30টা বাজি যায়। তো আলিশা স্কুল থাকি আইয়া হারলে আমরা সবে মিলিয়া খাই, বা 3টা 3:30টা তো অয় খাইতে খাইতে। তো দুপুরে একটা ভারি নাস্তা করিলে আর পরে আর লেটে খাইলেও প্রবলেম অয় না। যাই হোক, এখন আমরার লাগি চা বানাইরাম। আমরার সবচেয়ে ফেভারিট একটা গ্রিন টির মাঝে turmeric gold organic যেটা, ওটা তো প্রায় সময় খাওয়া অয়। আলিশার আব্বু আজকে খাইবা, আর আমি সকালে চা খাইলিছি। আমি বেশি একটা চা খাইতে ভালা পাই না, মানে এখন ভালা লাগে না বেশি। সকালে একবার খাইলে আর সন্ধ্যার সময় খাইমু। তো তানরে দিমু খালি চা। তো আলিশার আব্বু ঘরো আছইন, আর ঘরো থাকলে যেটা ঘরো টুকটাক জরুরি কাম থাকে, ওগুলা আগে আমরা করি। তো নাস্তা করার পরে তাইন ল্যাপটপ লইয়া বইছইন, আর আমি এখন আপনারারে আমার একটা স্পেশাল জিনিস দেখাই। একটা ও যে ফোন দেখতা পাররা, একটা অইলো গিয়া আমার লাইফর ফার্স্ট আলিশার আব্বুর তরফ থাকি দেওয়া ফোন। বিয়ার পরে 2014 তো আমরার বিয়া অইছিল, সো বিয়ার পরে ওটা দিছলা। আর ই ফোনর বয়স অনেক দিন অই যার। পয়লা যে সময় আইফোন বার অয়, 2008র ফোন আছিল ওটা, পরে আমারে দিছলা। আমি তো প্রায়, আমি বেশি না, 1.5 বছর, 2 বছর লাখান ইউজ করছি, নয়া আনলে আর একটা নয়া ফোন ইউজ করছি, বাট একটা কি, একটার মাঝে অনেক স্মৃতি আছিল, যেমন দেশো থাকতে বা আমি কইতাম নানি আগে যে আমি ভিডিও করতে ভালা পাইতাম, ফটো তুলতে ভালা পাইতাম। তো সবটা অনেক জিনিস আছে এগুর মাঝে আমার আগর স্মৃতি। তো ইনশাল্লাহ আপনারারে দেখাইমুনে কুনু একদিন। এখন আপনারারে দেখাইরাম, আমরার বিয়ারও ক্যাসেট আছে, মানে বিয়ার ভিডিওটাও আছে ওটার মাঝে। তো তুরা টেইলর দেখাইরাম, আমি দেখরাম অনেক দিন পরে, আমার যে ভালা লাগের লগে আপনারার লগে শেয়ার করাম। প্রায় অনেক দিন পরেও দেখা অর আমরার বিয়ার ভিডিও। আলিশা যে সময় ছোটো আছলা, 6 মাসর, ওই সময় তাইর আতো একটা দিয়া তাইরে খাওয়াইতাম, আর তা অনো অনো পড়িয়া উপরে একটু চিন চিন পড়ি গেছে। छोटी छोटी तेरी बचकानी बदमाशियों से मोहब्बत करूंगा मैं, जब तक है जान। तेरा पलट के फिर न देखना, नहीं माफ करूंगा मैं। रहम दुआओं से, जब तक है जान, जब तक है जान। আজকের রান্না বান্না দেখাই কিতা, আমি ডিটেলসে দেখাইলাম না, ইটা সবাই রান্ধতা পারইন। এখানে আজকে লতা রান্ধিছি উটকি দিয়া, লতা শুটকি দিয়া, ওই লাস্টর সময় খাইলাই, আর তো কয়দিনের মাঝে উটকি। আর এনে গিয়া আলু দি রান্ধিছি এখানে। আলু দিয়া গরুর মাংস আর শুটকি দিয়া লতা দিয়া যত ভাত খাইয়া পেট ভরিয়া এখন আলিশারে স্কুল থাকি আনলাম। আলিশা, what is? A candy bag. School থাকি দিছে নি তোমারে? Yes. It's a pumpkin. Yes, and Amelia friend did this summer again. This is for Amelia Grant. I'm like this. I'm open for you now. ও, আম্মা দি। আলিশার আজকে last day school, তাইরে, তারা তো এখন হালোইন চলের, সো তাইর একটা গিফট তাইর ফ্রেন্ডে দিছে। তো ওগুর ভিতরে কিতা কিতা আছে আপনারার লগে শেয়ার কররাম। আসলে হ্যালোইন তো আমরার কিচ্ছু না, তারপরেও তারা দেশো আছে হিসাবে এমনিতেই হুরুতাইন্তে একটু ফান করলা, দেখলা আর কি, তারার লাগি একটা স্পেশাল ডে। আর আমরা এখন শপিংও যাইরাম, লিডলও যাইমু। আর আলিশা জিবরান সব রেডি। আলিশার আব্বু রেডি। Yes. Jibran রেডি। আলিশা কানো? হ্যালো। সব রেডি। এখন আমরা আস্তে আস্তে বারাই যাইমু। জিবরান, আলিশা, জিবরানে করে আলিশারে টায়ার্ড লাগের দেখতে, তাই ওই স্কুল। এখন গাড়িত উঠি যাইরাম, জিবরান ফার্স্ট। আজকে ওয়েদার, ও রইদ উঠে, ও মেঘ, আর ও একটু আগে মেঘ আছিল, এখন আবার একটু কমছে মেঘ। আমরা গাড়িত উঠি গেছি। আলিশারে স্কুল থাকি আনিয়া খাওয়াইয়া উওয়াইয়া আমরা দুপুরে খাইয়াও বারাই গেছি। আর আজকের দিন একটু আন্দাইর আন্দাইর, এখানে ও মেঘ, ও রইদ উঠে, আর এখন তো দিন বাট্টি, তাড়াতাড়ি সন্ধ্যা অই যায়। আমরা ট্রাই করমু আর কি, তাড়াতাড়ি করি সবটা শপিং করি লিবার লাগি। আজকে সাপ্তাহিক যেটা যেটা লাগে ঘরর আর কি, বেশিরভাগ ব্রেকফাস্ট বা হুরুতাইন্তর খানি ওটাও। আর জিবরান, তুমি খুশি নি? হ্যাপি নি তুমি? Yes. লিডলো? লিডলো। Yeah, happy. Yes. আব্বা। হ্যাঁ? Shopping. আমার শপিং লিডলো যাইরাম, ওকে? শপিং। গাড়ি আছে। আজকে যে ট্রাফিক। এখন বিকাল টাইম নায় নি, অতার লাগি। আলিশা, কলা লাগাও, কলা লাগাও, দেখছেন না? জিবরানে যে তাইতে আসিলে কইবা, "আম্মু, আমি আসিলিছি। জিবরান, আমি আসিলাইছি।" দুই দিনের দুনিয়ায় কিসের এত বড়াই? এই দেখো, আমরা কবরস্থানর সাইডে দি যাইরাম। এখানোর মাঝে ধনী, গরিব, সব আল্লাহর সৃষ্টি। কত আগর, এখনকুর, নয়া, কত মানুষর কবর। তো আমরা অনেক সময় অনেকে নিজরে অনেক বড় মনে করি, মনে করি যে আমরা দুনিয়ায় বান্দি আইছি। আসলে দুনিয়ায় কিচ্ছু নায়, মাত্র দুই দিনর দুনিয়ায় আমরা আইছি, জাস্ট কিছু সময়র লাগি। তো আসলে দুনিয়াটা অনেক রহস্যময়। এই রোডও তো সুন্দর লাগে, বুঝলাম না, ডিফারেন্স রাস্তা। দেখো, সব সেম এই সাইডর। সব? Yes. Same? Yes, Jibran. আমরা চলে আসছি। এখন আমরা লিডলর কান্দাত আইছি। Look, Lidl. Lidl. I want to get ice cream. গাড়ি থেকে নেমে পড়ো, নেমে যাও, জিবরান। ওকে, আমরা এখন নামি যাইরাম। আমরা মাত্র গাড়ি পার্কিং করিয়া এখন লিডলর সামনে। জিবরান, অন্য ভিতরে হামাই যাও। আলিশা, জিবরান। সবজি। Yes. Everyday বানাইবো। Everyday, everyday. আর আগে আইলে আর একটু ফ্রেশ হওয়া গেল না। ফ্রেশ হওয়া গেল না। দুপুরে আইলে। ও দেখো, খালি কিন্তু, অনেক ট্রে খালি। আর এখন সন্ধ্যা হয়ে গেছে, আমার ভালো লাগে। আলু তো আছে। আলু আছে। টমেটো আছে। চেরি টমেটো আছে। মাইন লাগছিল না। খাওয়াইতে একটা tomato, cherry tomato, paper, tomato, lettuce লওয়া অইছে। টমেটো আছে, খালি চেরি টমেটো। খালি চেরি টমেটো আছে। এটা লইলে। এটা লইলাম। ওটা লইতাম। টেঙ্গা লইতাম। ওগুলা ভালা অইবো। টেঙ্গা লইলাম। ওটা না। না, খোলা না। জান, আমরা শপিং করিলাই। দেখো, আম আছে, আম। ওয়াটারমেলন লইতে হবে। ঠান্ডা মাঝে খাইতে ইচ্ছা করে না। স্ট্রবেরি লইলাও একটা, ভালো স্বাদ। Like strawberry. যার। এগুলো তো আরো কম। Okay. Chocolate, man, chocolate. এখানে আছে পাস্তা। Yeah. দুইটা ঠিক আছে, বেশি হইলে দেই যাই। My money. That's my money. Find the small money. Papa, there's the small money. You strong হয়ে গেছেন তুমি, বিগ হয়ে গেছেন। ওয়াও, জিবরান বিগ হয়ে গেছে। ডিম। শেষ শপিং করা। Gibran, take it. তো মানি, মাম্মিরে দিবানি মানি। আর আব্বুর গেছে মানি খুঁজিও না, ওকে? আর খুঁজবানি আব্বুর গেছে মানি। আমরা শপিং শেষ করিয়া এখন বারাই যাইরাম। শেষ, দৌড়ে দৌড়ে শপিং করা হইছে এখানে। আলিশা জিবরান লগে থাকলে তারা কততা করবা, সবাই আবার দৌড়িবা। কত সকাল শেষ হইব, কত সকাল কি উবা। ইয়েস, আমরা চলে আসছি। ওকে, let's go. আন্দাইর করিয়া মেঘ আরম্ভ হয়ে গেছে, এক জড়ি দিলাইছে। বারইতে সময় একটু ভালা আছিল, এখন এগেইন মেঘ। হইছে গিয়া ব্রিটিশ ওয়েদার, হ্যাঁ? এখন বাজার সদাই গুছাইয়া গাড়িত রাখা, আর আমি গিয়া গাড়িত উঠি। আমি যাইরাম নি মেঘ। স্যানিটাইজার আছে কুদু মাম্মি টাইন? স্যানিটাইজার কুদু? ইয়েস। ফার্স্টে স্যানিটাইজার তো, হ্যান্ড তো। আগে হ্যান্ড লাগা। তো, আলিশা, হ্যান্ড তো। দিন না জিবরান সুন্দর করি। ওকে। খুলো। ওপেন করতে হয়নি মানি? ইয়েস। ও, তোমার দেখো তো টেকা আছে। মাই গড, 10 পাউন্ড। 10 পাউন্ড নি? ইয়েস। মাম্মি, 1 পাউন্ড নেই কি? No. Please. No. Give me 1 pound. Big boy. হে বিগ বয়? মাম্মিরে 1 পাউন্ড দিলা, 1। Big boy. Please, 1 pound. I'm not boy. We big boy. No. Alisha, মাম্মিরে দিবায়নি? Wow, thank you, Alisha. Look, মাম্মিরে দিছে জিবরান। আলিশা দিছইন, দেখছইন, তুমি দিছো না। আলিশা আমারে 50 পাউন্ড দিছে, look, 50। Isn't it? 50 পাউন্ড দিলাইছে আমার ফুড়ি আমারে। Yes, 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 you like. Yeah, জিবরানরে 1 পাউন্ড কইলাম, 1 পাউন্ড দিছে না। ইয়েস। আগে মানি খাইতে হইব, মানি খাইব। Oh my God. লাইটটা আইছে না। নাইট টাইম আইব। তো, ইনো অইলো গিয়া ফ্রুটস। আর বাকি যেটা, এটা আমি সবটা আটাইয়া রাখি দিছি। লিডল থাকি বেশিরভাগ ফ্রুটসও আনা হয়, এখানে লিডলও ফ্রুটস বালা পাওয়া যায়, কিন্তু সবসময় আমি যেলা ফ্রুট রাখি, এখন জাগা মতো সেটিং করিয়া জাগা থই দিমু। ফ্রুটর বাস্কেট খালি অই গেছে একবারে। অনগুন আমি বাস্কেটো থই দিমু। শপিং থাকি আইয়া আলিশাও আইয়া বইয়া, তুমি কিতা দেখরায় আলিশা? রায়ান? নিচে যেগুন এগুন আগর ফ্রুট, ওগুন আমি এখন উপরে তুলিয়া থই দিলাম, চিহ্নতর লাগি। ফার্স্ট আমরা ওগুন খাওয়া পরে, দেন নিউ যেগুন ওগুন খাওয়া স্টার্ট করমু। তো আমরা একটা জিনিস বালা পাই না, আসলে ফ্রুটর ঝুড়িটা খালি করা। ফ্রুট সব সময় ট্রাই করি খাইবার লাগি, কিন্তু ইতা দেশো ফ্রুট খাইতে ইচ্ছা করে না। ফ্রুট বেশিরভাগ গরম বাংলাদেশো বেশি মজা। তো তারপরেও খাইতে অইব। আলিশা জিবরানরে আবি জাবি খাওয়ানির চাইতে ফ্রুট খাওয়ানি ট্রাই করি বেশি। এক টাইম তো তারারে ফ্রুট দেওয়াও লাগে। আর হুরুতাইন্তে তো বুঝতা পারা, ইতা দেশর হুরুতাইন্তে আসলে অনেক খানি লইয়া ঝামেলা করইন, তারারে অনেক কষ্ট করি খাওয়ানি লাগে, সেটিং লাইনো ফালানি লাগে। তো যাই হোক, আমি ফ্রুট আটাইয়া পরে তো আমরা রাইতকু অই গেছে অলরেডি। আস্তে আস্তে তারারে ফ্রেশ ফ্রেশ করাইয়া রাত্রে খাওয়া দাওয়া করিয়া তারারে ঘুম পাতাইলিমু। তো আজকের ভ্লগ অতটুকু, আশা করি আপনার কাছে ভালা লাগছে। প্লিজ সবাই ক্ষমা সুন্দর দৃষ্টিতে দেখবা যদি কিছু ভুল ত্রুটি হয়। তো সকল ভালা থাকবা, কথা হইব নেক্সট ভ্লগ। আল্লাহ হাফিজ।